देखो मेरे बेटा का हालत क्या कर दिया तू इतना सुंदर प्यारा सा मुखड़ा की हुई है पापा तो क्या कर रही है चांद से चेहरे काजल से भरती हाथ दिखा हाथ दिखा दिखा हे प्रभु কি কৰিলা বাবা তই এইবিলাক মোৰ সোনা বেটা মোৰ সোনাছো বেটা क्या कर दिया तूने क्या कर दिया কি কৰি আছা পাপা তই তই কাজল কাজল কৈছি কি কৈছে এইবিলাক কি এইবিলাক লিটু লিটু কৈছা আনো মকত কৰি পানী লৈ আহ কি অৱস্থা কৰিছে চা আমাৰ পোৱালীজনী জলদি